ఈ వెహికల్ వచ్చేసి 250 వెహికల్ ఇది. సో, దీనికి యాక్చువల్‌గా 200 సీసీ అబోవ్ అన్ని వెహికల్స్ కూడా ఇప్పుడు చైన్ సౌండ్ అయితే బాగా వచ్చేస్తుంది. చైన్ రన్నింగ్‌లో వెళ్ళినప్పుడు టక్, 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 టక్ అని సౌండ్ వస్తుంది. సో, దానికి ఫస్ట్ రీజన్ చెప్తాను చూడండి. చైన్ అనేది కరెక్ట్‌గా లూప్ చేయకపోతే మీకు సౌండ్ వస్తుంది. అండ్ సెకండ్ వచ్చేసి చైన్ లూజ్ ఉన్నా మనకి సౌండ్ అయితే రాదు. కానీ చైన్ లూజ్ అయితే ఒకలా సౌండ్ వస్తుంది. చైన్‌కి లూబ్రికేషన్ లేకపోతే ఒకలా సౌండ్ వస్తుంది. కానీ చైన్ టక్, టక్, టక్ మన రన్నింగ్‌లో కంటిన్యూయస్‌గా వచ్చే సౌండ్‌కి నేనిప్పుడు పర్మనెంట్ సొల్యూషన్ చెప్తున్నా. సో, మనం ఇలాంటి ఇష్యూ పైన ఒక వీడియో చేసాం. జావా వెహికల్‌ని స్పెసిఫిక్‌గా తీసుకొని ఆ వీడియో కార్డ్స్‌లో చెక్ చేసేయండి. మన ఛానల్ గనుక మీరు కొత్తయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్‌ని ఆల్ క్లిక్ చేసేయండి. సో, ఫస్ట్ ఆఫ్ ఆల్ ఈ పర్టిక్యులర్ ఫ్రంట్ స్పాకెట్ కవర్‌నయితే ఓపెన్ చేసేయండి. దానికి 8 బిట్ ఉండాలి. 6 ఎల్ఎంకి స్పానర్ ఉంటే మీకు ఫ్రంట్ స్పాకెట్ కవర్‌తో ఓపెన్ చేసేయొచ్చు. సో, ఇది చేసేటప్పుడు కొద్దిగా జాగ్రత్తగా చేయండి. ఎందుకంటే కొద్దిగా రిస్కీతో కూడుకున్న వర్క్ ఇది. అంటే ఇప్పడం రిస్కీ కాదు. స్పాకెట్ అనేది ఆహ్, ఆ ఇష్యూని సాల్వ్ చేయడం కొద్దిగా రిస్క్‌తో కూడుకున్నది. సో, ఫ్రంట్ కవర్ ఓపెన్ చేసిన తర్వాత సో, మనకి స్పాకెట్‌కి స్టెప్ చూసారు కదా! పళ్ళనేవి ఇలాగ బెండ్ అయ్యి, అలా బెండ్ అవ్వడం వల్ల మనకు చైన్ రన్నింగ్ అయినప్పుడు నెక్స్ట్ రోలర్ మీదకి ఎక్కినప్పుడు దానికి తగులుకుంటుందనమాట. అట్లా తగలకూడదు. జస్ట్ ఆ హోల్‌లోకి వెళ్ళిపోవాలి గదా! సో, అట్లా వెళ్ళకుండా తగలడం వల్ల మనకి టక్, టక్, టక్ సౌండ్ కంటిన్యూయస్‌గా వస్తుంది. సో, ఇప్పుడేం జేస్తారు? ఆ స్పాకెట్ అయితే మార్చేయడానికి విడిగా దొరకదు. సో, ఇప్పుడు దాన్నేం జేయాలంటే మనం ఆ బెండ్ అయిన పార్ట్‌ని గ్రైండింగ్ మెషిన్‌తో కొద్దిగా గ్రైండ్ జేయాలి. అంటే పట్టించాలి జాగ్రత్తగా. కానీ గ్రైండ్ చేసడం చాలా జాగ్రత్త ఫ్రెండ్స్. ఎందుకంటే అవన్నీ రిస్క్‌తో కూడుకున్న పనులు. ఎందుకు ఈ పార్ట్‌లు మనకని చాలామంది సొంత వైద్యం జేసి చేతులు కట్ చేసేసుకోవడం గట్రా చాలామంది జేస్తూ ఉంటారు. సో, బీ కేర్‌ఫుల్. అంత ఈజీ అయితే కాదు మెకానిక్ చేయడం అంటే చూడనీకి చాలా సింపుల్‌గా ఉంటుంది. అది చేస్తే దాని విలువ తెలుస్తుంది. దాని కష్టం తెలుస్తుందనమాట. సో, స్పాకెట్ అయితే బయటకి తీసేసాం. కంప్లీట్‌గా రస్టీ ఫార్మ్ అయిపోయిందక్కడ. సో, అట్లా రస్ట్ ఫార్మ్ అవ్వకూడదు ఎప్పుడు గూడా. అంటే డూప్లికేషన్ లేకపోతే రస్ట్ ఫార్మ్ అవుతుంది. సో, చూసారు కదా! స్పాకెట్ అనేది ఇలా పళ్ళు బెండ్ అయ్యాయి వన్ సైడ్. గమనించారు కదా మీరు. సో, ఆ బెండ్ అయిన ఆ పళ్ళని మనం ఏంటంటే గ్రైండింగ్ మెషిన్‌తో కొద్దిగా గ్రైండ్ జేయాలి. ఈచ్ అండ్ ఎవ్రి టూత్‌ని కూడా. అట్లనే బ్యాక్ సైడ్ ఏదో ఆయిల్ స్టక్ అయిపోయినట్టుంది దానికి. పట్టేసి మొద్దులా కడేసింది. సో, అది పెద్ద మ్యాటర్ కాదు. జస్ట్ రిమూవ్ చేసాం కాబట్టి. సో, నెక్స్ట్ అంటే ఆ పర్టిక్యులర్ స్పాకెట్‌నయితే మనం పట్టించేసాం. పట్టించిన తర్వాత ఏంటంటే కంప్లీట్‌గా మరీ జీరో చేసేయకూడదు. కొంత లిమిట్ వరకు. అలా చేసి స్పాకెట్ అయితే తిరగేయండి. ఓకే. ఇదివరకైతే ఇలా ఉండేది కదా! సో, దాన్ని అట్లా కాకుండా తిరగేసి వేయండి. తిరగేసినా వేయకపోయినా పర్వాలేదు. బట్ తిరగేస్తే బెటర్ అని నా ఒపీనియన్. సో, స్పాకెట్ ఏసేసుకొని స్పాకెట్ లాక్ వేసేసుకొని ఆ 8 బోల్ట్‌తో టైట్ చేసేసుకొని టైట్ చేసేసుకుంటే అక్కడితో మీకు సరిపోతుంది. సో, ఇప్పుడేంటి? ఇప్పుడు నెక్స్ట్ ఏంటి? టక్ టక్ మని సౌండ్ పోతుందా? పోదా? అనే మీకు డౌట్ మీకొచ్చింది కదా! సో, ఖచ్చితంగా పోతుంది. కానీ చైన్ అనేది బిగించినప్పుడు సెంటరింగ్ అంటే లెఫ్ట్ సైడ్ ఎన్నైతే థ్రెడ్స్ అనేవి టైట్ చేయడం జరిగిందో, రైట్ సైడ్ కూడా అన్ని థ్రెడ్స్ టైట్ చేయాలి. అండ్ వన్ మోర్ థింగ్ కేటీఎం కదా! సో, కేటీఎంకి బ్యాక్ సైడ్ గాడీలుంటాయన్నమాట. గాడీలు బట్టి చెక్ చేసుకొని ఇటువైపు 2 ఉంటే అటువైపు 2 ఉండాలి. 1 ఉంటే 1 ఉండాలి. ఆ రకంగా అడ్జస్ట్ చేసుకుంటే చైన్ అనేది మనకి 0% సౌండ్ అయితే వస్తుంది. చూసారుగా థ్రెడ్డింగ్ ఉంటదనమాట. ఆ థ్రెడ్డింగ్ అనేది చూసుకొని టైట్ చేసుకోండి. ఇలాంటి ఇన్ఫర్మేటివ్ వీడియోస్ మన ఛానెల్ సెర్చ్ చేసండి. మన ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకొని ఇన్‌స్టా అకౌంట్ అయితే ఫాలో చేసేయండి ఫ్రెండ్స్.